พระเวสสันตรสี หื้อลูกเป๋นตาน นางก็จะล่นไปต๋ามฮอยตี๋นอันใหญ่อันน้อย นางก็จะล่นไปหาแล้วจะไปลู่เอามา ถ้าหากว่านางมัทรีไปลู่เอามาในครั้งนั้น ก็แป๋ว่าบุญตี้พระเวสสันตรสีจะได้เป๋นพระพุทธเจ้าจบเหบริบูรณ์ปริปูรณังลงตรงนั้น เนี่ย ศรัทธาญาติโยม อันนี้เข้าใจ๋อย่างอี้นะ พอพ่องฟังธรรมแล้วเอาไปวิจารณ์ ไปวิจารณ์เนาะ อันนี้เปิ้นหวังสัพพัญญูพุทธเจ้า เตวดาก็เลยว่า เอ๊ะ อย่างใดบ่หื้อนางมัทรีมาในเวลานี้ ถ้านางมานางต้องไปลู่เอาแน่ หมอนึ่งลู่เอามา หมอนึ่งลู่เอาปิ๊ก พระเวสสันดรจะบ่ได้บุญนั้นเลย แล้วก็จะบ่ได้เป๋นพระพุทธเจ้า เตวดาตังหลายก็เลยมาปึกษากั๋นว่าเยียะจาใด ก็เลยขอเตวบุตรสามต๋น ว่าเนี่ย ท่านเตวบุตรตึงสาม ท่านจงไปเนรมิตเป๋นเนื้อเนตรสามตั๋ว ก็คือ ต๋นนึ่งเป๋นราชสีห์ ต๋นนึ่งเป๋นเสือโคร่ง ต๋นนึ่งเป๋นเสือเหลือง ไปนอนขวางตางตี้นางมัทรีจะหาบลูกไม้หัวมันมา อย่าหื้อนางได้มาสัณฐานตี้นี้ จะไปหื้อนางได้เข้าสู่ศาลา ถ้าบ่หันแสงเดือนจะไปป่อย แม้นางจะไห้น้ำต๋าเป๋นสายเลือดก็จ้าง แม้ท่านจะอินดูอย่างใดก็จ้าง จะไปป่อยหื้อนางมาศาลาในยามนี้ ได้ไหม ยามนั้นเทพบุตรหรือว่าเตวบุตรสามต๋นก็บอกว่าได้ บอกมาเต๊อะ เตวดาตังหลาย เดี๋ยวจัดหื้อ อี่ลอ เตวบุตรนะ เดี๋ยวจัดหื้อ อั้นก็ไป ไปบ่าเดี่ยวนี้ ไปนอนขวางตาง จะไปหื้อ กำเดียวนางมัทรีจะได้เวลามาแล้ว จะไปหื้อนางมาในเวลานี้ เอาหื้อปู่พราหมณ์เอาสองกุมารป้นไปเหียก่อน จ๋นหันแสงเดือน จ๋นมันมืดเมื่อใดเมื่ออั้นนะ ค่ำเมื่อใดเมื่ออั้นนะ จ๋นหันเดือนแจ้งแผ่แล่ ก้อยป่อยนางมา จ๋ำไว้นะ อย่าได้จะไปป่อย เตวบุตรสามต๋นฮับโอวาทแห่งนางเตวดาตังหลาย ก็ไปเนรมิตเป๋นราชสีห์ เสือโคร่ง เสือเหลือง นอนขวางตาง ตี้นางมัทรีจะมา อันนี้เปิ้นก็เตศน์ได้สละสลวยนะ ไปนอนไขว่ขวางหนตางนางพญาตี้จอมแควบ หื้อนางเต้าแหบไห้ อยู่วอนขอแด่เต๊อะ นี่ เปิ้นเตศน์อย่างสละสลวย เปิ้นเตศน์อย่างสละสลวยอย่างอี้ เตวบุตรตังสามก็ไปเนรมิตไปนอนขวางหั้น ส่วนว่านางมัทรี โอ้ สะดุ้ง แผ่นดินไหว ฟ้าฮ้องดอยคาง เยียะจาใดเนี่ย บ่าเดี่ยวฝนก็ตก เอ้า ข้ามาหลงป่าไม้เหียแล้ว ตางอันตะวันก็มามืด ผ่อตางใดก็บ่หันตางใด เพราะว่าเตวดาเนรมิตหื้อนางมัทรีหลง ตางใต้เป๋นตางเหนือ ตะวันตกเป๋นตะวันออก ตางใดนี่ บ่าเดี่ยวนี้นางมัทรีไห้ ไห้ ปั่นไปปั่นมา นางก็กั๋วฝนกั๋วลม โดยต้นไม้ก่นระเนระนาด นางก็กั๋ว กวนหาหื้อได้ บ่าเดี่ยวนี้ตะวันก็ค่ำ กวนกูหาหื้อได้ยังลูกไม้หัวมัน บ่าเดี่ยวนี้จะเกิดเหตุฮ้ายกับพระฤๅษีหรือว่าสองกุมาร ปากก็ว่าไป เอิ้นไป ยังบ่โทรศัพท์เอาอะ เนาะ โทรศัพท์เอากั๋นนางมัทรี เออ พระฤๅษีเหย ผ่อลูกผ่อเต้าพ่องเน่อ จารีเหย กัณหาเหย ผ่ออัน อยู่กับป้อเน่อ จะไปไปตางใดเน่อลูกเน่อ แม่หลงป่าเหียแล้ว นางก็ว่าไปเนาะ ลายไปก่ะ ลายไปก่ะ เออ หมีขึ้นมาก่ะก๋างป่าง่าไม้แต๊ เออ นางมัททีก็ว่าควรหาหื้อได้คือลูกไม้หัวมัน เออ เอาไปขุดหัวมันก็ตกดิน ต๋านางก็เขม่นตวย อันหน่วยไม้ลูกไม้ต่างๆ บ่ว่าบ่าเกวนบ่าตัน บ่าขุมเป้ง บ่านมเมียว มีแผวผลไม้พันธุ์ใหม่ พวกแอปเปิ้ล สาลี่ เซาะหาอันใดก็บ่ได้ โอ๊ย ต้นไม้หมู่นี้ก็กู้เตื้อนี่หน่วยหลุมลู่หลุมหลุบ วันนี้เซาะหาอันใดก็บ่มีหน่วย อย่างใดอย่างอี้ ต้นไม้ยังบ่มีหน่วย บ่าเดี่ยวกู้หลงหนตางเหียแล้ว กว่านางจะได้ผลหมากรากไม้ กว่าตี้นางจะได้หัวมัน ก็เป๋นเวลาอันค่ำแล้ว ปอจะมืดแล้ว นางก็บอกว่า อย่ากั๋นนั้นเลย เฮาควรรีบปิ๊กหลงจ้างมัน เอาตึกอาล่าก็เอาตังหน้าเป๋นไปผ่อมันลอ นางก็เตียวไปละ กำนั้น เตียวจากป่ามา ตะวันก็เริ่มจะค่ำมาติ๊กๆ โอ้ นางก็ล่นตวยพ่อง เตียวตวยพ่องหั้นเนาะ เปื้อว่า โอ้ เอ็นดู บ่าเดี่ยวนี้ลูกเฮากองหากิ๋น เออ ผลหมากรากไม้ วันนี้จะว่าได้นักก็ได้ปอดี บ่นักบ่น้อย แต่ก็ปอดีอยู่ นางก็เตียวพ่องล่นพ่อง เปื้อจะไปหาลูก แต่พอนางไปเถิงตี้หนตางตี้จะเข้าสู่พระปรณศาลา เตวบุตรสามต๋นซึ่งเนรมิตเป๋นเนื้อตึงสาม ก็ปากั๋นส่งเสียงคำรามฮ้องครางเหมือนกับจะกาบจะกิ๋นนาง นางก็สะดุ้ง โอ้ยยา อาเตื้อ อัวซี่เลี้ยวอา นางมัททีเป๋นจีนเหรอ อัวซี่เลี้ยวอา เออ นางก็เลยไหว้เนื้อตึงสาม บอกว่า ปี้เนื้อเหย ปี้ราชสีห์ ปี้เสือโคร่ง ปี้เสือเหลืองเหย เอ็นดูน้องเต๊อะ น้องมัททีเนี่ย มีลูกอยู่บ่าเดี่ยวเนี่ย บ่าเดี่ยวนี่อย่างใด ตะวันก็บ่หันแล้ว ลูกจะกองหากิ๋น พระฤๅษีจะกิ๋นอะหยัง ลูกข้าจะกิ๋นหยัง ขอต้านตังหลาย ปี้ตังหลาย ป่อยน้องไปเต๊อะ น้องกึ๊ดเติงหาลูก ลูกจะกอง ลูกอยากกิ๋นข้าว จะต้องเอาผลหมากรากไม้เนี่ยไปป้อนไปหยังหื้อ ขอป่อยหนตางหื้อน้องเต๊อะ เนื้อตึงสามตึงบ่ป่อย ศรัทธาญาติโยม ก็ปากั๋นครางคำรนคำราม ครางหื่อหื่อฮ่าฮ่า จ๋นนางมัททีไห้จ๋นน้ำต๋าเป๋นสายเลือด เตวบุตรตึงสามแม้นว่าจะเอ็นดู แต่ก็ด้วยฮับโอวาทแห่งนางเตวดาตังหลาย ก็ตึงบ่ใจ๋อ่อน ตึงบ่ยอมป่อยหนตาง จ๋นเถิงเดือนปอออก ศรัทธาญาติโยม จ๋นเถิงเดือนออกแล้ว เตวบุตรสามต๋นก็จึงอันตรธานหายไป เมื่อเนื้อตึงสามหนีไปแล้ว นางมัททีก็ฟั่งเข้าไปสู่พระปรณศาลา เจ้าจารีเฮ้ย กัณหาเฮ้ย ฮ้องหาไหนก็ได้ กู้เตื้อนี่ จารีครับ กัณหาเจ้า เอ วันนี้ว่าใดก็ได้ ฮ้องไหนก็ได้ เยาะลูกเฮาอย่างดักวิด จารีเฮ้ย กัณหาเฮ้ย แม่มาแล้วเน่อ กุ๊กกิ๊ก บ่า เล่น เออ ว่าจะใดก็ได้ เซาะหาไหนก็ได้ นางก็ไปหาพระฤๅษี วันนั้นพระฤๅษีแกล้งเบ่นหลังต่ำ ตึงบ่สนใจ๋ พระเวสสันดรฤๅษีแต่งนั่ง ตึงบ่สนใจ๋ นางก็ไปถามว่าลูกเฮามีไหน พระฤๅษี พระฤๅษีก็ตึงปัก นางก็ไปเซาะหา ไปเซาะหาริมจงขมโฮงน้ำตี้ใก้กำโบกขรณี ตุ๊กนาทีห้วยหาด ตุ๊กตี้ตาดเหวผา ตุ๊กฮ่มคาจ๋อมปลวก ตุ๊กบวกน้ำสาระหนอง ตังหินก่องหินก่อ ตังผาจ้อและผาจัน นี่ อันนี้เปิ้นเขียนไว้สละสลวยเลย ในก๋านตี้เนื้อถ้อยกระทงความของธรรมมัททีพวกนี้ นางไปเซาะหาตี้ไหนขึ้นๆ ล่องๆ ก็บ่ปะ เอา ลูกกูตกน้ำต๋ายเหียก้า คนเฮานี่ในเมื่อเซาะหาบ่ปะเนี่ย มันตึงจุดประสงค์ก็คือว่าต๋ายอย่างเดียว เฮาเซาะหาใผบ่ปะ เอ้า มันจะมีก่อนี่มันตึงบ่กึ๊ดกะหากั๋นละลูก นางมัททีก็เหมือนกับกึ๊ดว่าสองกุมารนี่ถ้าจะต๋ายแน่ เอ้า พระฤๅษียังบ่ผ่อ เอาละ นางก็จิตนางเริ่มแตกละ นางก็เข้าไปไหว้พระฤๅษี ถามแถมพระฤๅษีตึงปาก ยามนั้นขอพระฤๅษีเหย พระฤๅษี ข้าหันข้าต๋ายเวลานี้กา เดี๋ยวข้าจะต๋ายหื้อผ่อ พระฤๅษีขอบอกข้ากำเต๊อะว่าลูกมีไหน พระฤๅษีตึงปาก ในตี้สุดจิตนางก็เลยแตก ว่าพระฤๅษีถ้าจะฆ่าลูกเหียแล้ว แล้วเอาลูกไปปาดคอดูดกิ๋นเลือดแล้ว ใจ้ก่อ พระฤๅษีหยังใจ๋อธรรมอย่างอั้น ตั๋วเก่าเป๋นดาบสนักบวช ยังบ่เป๋นนักบวช จิตใจ๋ยังบ่เป๋นนักบวช เอาละ ยามนั้นพระเวสสันตรฤๅษีก็บอกว่า โอ้ นางมัททีนี่แต่ก่อนบ่เกยอู้ บ่าเดี่ยวนางมาอู้อย่างอี้ นางต่อว่าเฮา จิตนางแตกแล้ว สตินางแตกแล้ว ควรจะกำราบนางเหียก่อน หื้อนางได้ฮู้ พระเวสสันตรฤๅษีก็เลยต่อว่า ก็แล้วมาอย่างบ่าเดี่ยวนี้ ไปหลงเล่นจู๊กับพระฤๅษีกับทิพยาธร วานิจรป้อก๊าคนป่า แล้วม่วนงานสันเล้าก็ไปอยู่กับปุ้น เป๋นเมียเปิ้นแล้วอะ แล้วบ่าเดี่ยวนี้แต่งมาไห้หาลูก มาเยียะหยัง มาทำไม ไม่รักแล้วมาทำไม หา มีแบบ อันนี้มันเพลงอะเนาะ เพลงของป้อสุชาติ เทียนทองอะเนาะ พระฤๅษีก็ต่อว่านางต่างๆ นานาว่า โอ้ มัททีเหย นางมาเวลาเนี่ย ปี้ปอจะเข้านอน แต่งมาไห้หาลูก ตี้นางไปสนุกสุขสันต์เนาะ นางไปมีจู๊กับป้อจายอื่นเนาะ ยังบ่กึ๊ดพ่อง บ่าเดี่ยวนี้มากึ๊ดหาลูก สายเกินไปเสียแล้ว อี้ลอ พระเวสสันตรฤๅษีต่อว่านางนักหนาปาปั้น นางมัททีก็ไปเซาะหาลูกแถมครั้งนึ่ง เมื่อนางไปเซาะหาลูกก็บ่ปะ นางปิ๊กมา นางก็มาไหว้พระฤๅษี บอกว่าต๋ามพระฤๅษีว่า ข้าขอฟ้ากิ๋นดินไหม้ ข้าบ่เกยมีอย่างอี้ พระฤๅษีจะได้มาว่าอย่างอี้ เออ จะว่าอย่างเอี้ย พระฤๅษีต่อว่านางเข้า ต่อว่านางเข้า สตินางหมดเลย ศรัทธาญาติโยม สลบก้นลงบั้งเอา เมื่อนางมัททีก้นลง สลบ ต๋ายลืมไปเลย ต๋ายไปเลย พระเวสสันตรฤๅษีลืมตั๋วว่าตั๋วเก่าเป๋นฤๅษี หันว่านางมัททีก้นลง โห โห ว่าตะอี้บ่ได้ ต๋ายแต๊กะนี่ ก้นลงแต๊กะนะ มัททีเฮ้ย เข้าไปอุ้มนางมัทที ถ้าหากว่าในจาตินั้นเนี่ย พระเวสสันดรบ่ไปอุ้มนางมัทที บ่ไปถูกเนื้อต้องตั๋วนางมัทที พระเวสสันดรจะได้ตรัสผญาสัพพัญญู จะได้เป๋นพระพุทธเจ้าในจาตินั้น แต่ว่าพระเวสสันดรไปถูกเนื้อต้องตั๋ว ไปอุ้มนางมัททีมานอนตัก ลูบไปลูบมาต๋ามหน้านางมัทที เอามือตอดอกนางมัทที ว่านางพญาก็ยังอุ่นอยู่ นางแสดงว่านางจะต้องคืนมาอยู่ ปางนั้นพระเวสสันดรเลยบ่ได้เป๋นพระพุทธเจ้า ต้องรออีกหนึ่งชาติ ศรัทธาญาติโยมนะ พระเวสสันดรก็เลยมาว่า โอ้ แม่มันเหย จะไปมาต๋ายอย่างนี้ ถ้านางต๋ายในพระนครหลวงใหญ่กว้าง ปี้จะส่งสการตานคาบ ปี้จะแป๋งก๋องหลัวสูงเถิง 100 จั๊น อี้ลอ เปิ้นอ้างเถิงแป๋งปราสาท เปิ้นจะเอาปราสาทเจ็ดจั๊น ปี้จะแป๋งเก้าจั๊น ดู เปิ้นจะแป๋งปราสาทราชมณเฑียร จะแป๋งปราสาทอันดีงาม แล้วมีบอกไฟต่างๆ เปื้อจะส่งสการนางมัทที แต่ว่านางมาต๋ายในก๋างป่าไม้เนี่ย ใผจะมาอาบน้ำศพ แล้วใผจะมาสุมหลัว ใผจะมาแป๋งก๋องฟ้อนสัปเหร่อสัปหลาก็บ่มี ใผจะมาเผานาง แล้วในก๋างป่าง่าไม้จะหาตุ๊เจ้าตี้ไหนไปสวดอภิธรรม แล้วใผจะมาต้มข้าวต้มเลี้ยงเปิ้น ถ้าเถิงต้มข้าวต้ม ใผจะมากิ๋น มันบ่มีใผอยู่ มันเป๋นก๋างป่าง่าไม้ แม่มันเหย คืนมาเต๊อะ คืนมา คืนมา ขวัญเอ๋ย ขวัญมาอยู่กับเนื้อกับตั๋ว พระเวสสันดรฮ้องขวัญนางมัทที จ๋นนางมัททีได้สติตื่นคืนมา เมื่อนางได้สติตื่นคืนมาแล้ว นางก็ฮู้ตั๋วว่าไปอยู่บนตักพระเวสสันตรสี นางก็ไหว้ขอสุมาพระเวสสันตรสี วันตามิ ภันเต สาปัง ไปว่าว่ะฮะ เออ แล้วก็ถามว่าลูกเฮามีไหน พระเวสสันตรสีก็บอกว่า มัททีเหย ความจริงนั้นปี้หื้อตานสองกุมารตานลูกเฮาไปตะวาแล้วลอ เออ เจ้าปี้ยังบ่บอกหื้อน้อง พระฤๅษียังบ่บอกหื้อตั๋วข้า เป๋นจาใดพระฤๅษีมาจุข้าเยียะหยัง ก็ปี้กั๋วนางบ่สบายใจ๋ เนี่ย ถ้าเป๋นบ้านเฮานี่ลองกั๋นเนี่ย ข้าหื้อตานไปละ ข้าจุสูบ่ได้นะ อย่างบ้านเฮานี่เป๋นเรื่อง ปันต๋ายปันวายไม่ว่าเนาะ แต่ว่าเปิ้นเป๋นกู้พระกู้นางกั๋นมาหลายจาติ เปิ้นบ่โขดบ่เกลียดกั๋น เปิ้นแตนตี้นางมัททีจะโขด นางก็สาธุอนุโมทนา ผลบุญตี้พระฤๅษีได้ตาน ขอหื้อได้เป๋นพระพุทธเจ้าไปปายภาคหน้าเน่อ ข้าขอเป๋นภิกษุณีตวยแหมต๋นนึ่ง นี่ เปิ้นไปกู้พระกู้นาง เปิ้นเป๋นผัวแก้วเมียแสง เปิ้นอู้เข้าใจ๋กั๋น มาเถิงนี่ ธรรมมันจบซื่อนี่ปอดี ศรัทธาญาติโยม วันพูกถ้าว่ามีโอกาส อาตมาจะเอากั๋นสักกะบัน แล้วก็ทำกั๋นสักกะบันมาเล่า แต่วันนี้อาตมาก็จะเอาธรรมอื่นสลับไปตวย เนาะ ศรัทธาญาติโยม เมื่อได้ฟังแล้วขอศรัทธาญาติโยมได้เข้าใจ๋ว่า เออ มันเป๋นอย่างอี้ ฮู้กั๋น เตสน์น้ำเตสน์ธรรมมันเป๋นอย่างอี้ เนื้อถ้อยกระทงความมันเป๋นอย่างอี้ ฮู้เอียะ ถ้าญาติโยมไปฟังต๋ามวัดต๋ามวาก็ได้นั่นนะ แต่เปิ้นก็เตสน์แบบปื๊นเมือง ญาติโยมก็บ่เข้าใจ๋อยู่วันยังค่ำนั่นนะ เมื่อญาติโยมบ่เข้าใจ๋ ก็มักจะเอามาวิพากษ์วิจารณ์ โอ้ ธรรมผูกงี้อย่างอั้นอย่างอี้ อาตมาเจอมาแล้ว ไปเตสน์ธรรมเขาบอกว่า โอ้ บ่ได้กิ๋นนะท่าน ขึ้นเสียงอี้ต๋ายก็ปอดี ก็ไปต๋ายอะ เฮายังบ่ต๋าย เฮายังบ่ต๋ายดู เฮาก็อยู่เป๋นคนมาเนี่ย ดุ้มๆ เนี่ย ศรัทธาญาติโยมว่า อ้าว ต่อไปก็ขอได้คืนเวลาหลวงลุง นิมนต์หลวงลุง เปิ้นจะได้อู้ได้จ๋าศรัทธาญาติโยม ก่อนจะเปิดสายช่วงแรกเนาะ นิมนต์ครับ โอ้ ขอบคุณท่านพระอาจารย์เอาหลักเป๋นอย่างสูงเน่อ เปิ้นมาเล่า ตุ๊ลุงก็นั่งฟังอยู่ตังนอกพ่อง ใส่น้ำดอกพ่อง เข้ามาตังในก็มาฟังเปิ้น แล้วก็รอจะเปิดสายช่วงแรก แล้วก็จะได้หื้อพระอาจารย์เอาหลักขอบคุณคืนของป้อดมเนาะ ศรัทธาญาติโยมตังหลาย เออ ก็ฟังกั๋นแล้วเป๋นจะหื้อพ่อง ตุ๊ลุงก็อู้หยังหนักอะ แต่โจทย์แล้วก็พระอาจารย์เอาหลักเปิ้นจะเปิดสายเน่อ นิมนต์อาจารย์นะครับ เอาละเน่อ ศรัทธาญาติโยม อาตมาจะเปิดสายช่วงแรก ใผจะโทรเข้ามา แสดงความคิดเห็นพ่อง แสดงความคิดเห็น 0892140135 0892140135 อ้าว ใผจะเป๋นสายแรก อ่ะ เจิญเน่อ นิมนต์หลวงพ่อมานิตก็ได้เน่อ นิมนต์หลวงพ่อนิพนธ์ก็ได้ หรือว่าใผจะโทรมาก็ได้ น้องเบี้ยวจะโทรมาก็ได้ ใผจะโทรมาก็ได้ ช่วงแรกนี่นะ 0892140135 เอามีก่อหาช่วงแรกนี่ ถ้าบ่มีอาตมาจะว่าไปเลยเน่อ อาตมาจะว่าไปจะจบเวลานะ อ้าว สายแรกมาแล้ว ไม่รู้จากตางใด ลองฮับผ่อก่อน เจริญปอน เจ้า ท่านมหา ทั้งสองคนสององค์เน่อ โอ้ย หมอกลูกหลานก็ปอแล้วแม่เหย จะไป สายดีทุกสิ่งทุกอย่างเนาะ หมดไปหมดมาเนาะ ทำแบบนี้กันเนี่ยเนาะ แม่โทรจากตางใด แม่บัวคำ ต้าจ๊าง เออ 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 เจ้า แม่บัวคำ จินา ต้าจ๊าง เวียงหนองล่อง เข้าใจ๋ดีเน่อ เข้าอกเข้าใจ๋เนาะ แม่บัวคำเนาะ เจ้า เออ เออ ม่วนแต่ม่วนว่าเนาะ ฟังก็ม่วนก็เป๋นจริง ครับ ก็ได้มันจบไปแหมก่อนเนาะ นาะ นะ มันจบละ มันก็จบแล้ว มันก็กระชั้นด้วยเวลาตวยเนาะ เจ้า ความจริงโธ่ ถ้าจะเอา ให้กำลังใจเปิ้นเนาะ ถ้าจะเอาตึงหมดนะ ชั่วโมงป๋าย เจ้า ครับ ครับ ขอบคุณแม่บัวคำเน่อ ครับ ไหว้สาสองต๋นสองออนเน่อ สาธุ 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 แม่บัวคำ จินา ถ้าจะเอาตึงหมด ตึงกาบเก๊ากาบป๋ายนะ ศรัทธาญาติโยม 2 ชั่วโมง อันนี้อาตมาบอกเลย ถ้าจะเอาตึงหมดน่ะ กาบเก๊ากาบป๋ายหมดน่ะ 2 ชั่วโมง สายแรกแม่บัวคำ จินา ต้าจ๊าง สายตี้สองจากตางใด เจริญปอน กราบไหว้สาพระอาจารย์เอาละ ป้อน้อยบุญปัน มโนคร โอ้โห ฟังหาพระอาจารย์อยู่เน่อ ครับ โอ้ เป๋นก๋ำลังใจ๋หื้ออาจารย์เน่อ เป๋นก๋ำลังใจ๋เนาะ ป้อน้อยเนาะ ครับผม โอ้ กึ๊ดเติงหา กึ๊ดเติงหา กึ๊ดเติงหาก็สักวันจะไปแอ่วหา บ่ มันมีเวลาเตื้อ ก็มางานนี่ก่ะเนาะ เปื้อหลังปี๋ใหม่ปู๊นก่อนละ อันนะ ครับผม บ่เป๋นหยัง มาเมื่อใดก็ได้ ครับ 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 ไหว้สาเน่อ เอา ขอบคุณ ครับ ไหว้สา ป้อน้อยเน่อ ป้อน้อยบุญปัน มโนคร เสาหิน อำเภอฝาง ต่อ จากเวียงหนองล่องละปูน โผดขึ้นฝางปู๊นหอ อ้าว สายตี้สามจากตางใด เดี๋ยวก่อนเน่อ เจริญปอน กราบนมัสการเจ้า เอา จากตางใด ฟังตางสันก๋ำแปงเจ้า อ๋อ สันก๋ำแปงเนาะ ก่ำลังฟังครั้งแรก โอ้ย ม่วนใจ๋ม่วนว่าธรรมดีอะ อ่าน ครั้งแรกแท้หม้อ ผมก็หัดฟังกั๋นเนาะ พวกก็มาฟังกั๋นเนาะ เจ้า แม่หยัง แม่หยัง จื้อหยัง จื้อแม่หยัง นิรนาม เขาไม่ฟังเราเลย สุมา แหมสายเดียวเน่อ ศรัทธาญาติโยม ช่วงนี้นะ จะได้สี่สาย เอา 0892140135 แหมสายเดียว เจริญปอน ไหว้สาเจ้า ลูกเณร ตุ๊ลุงเอ๋ย วันนี้แม่ก็ฟังอยู่เน่อ อันนี้จากตางใด นี่จากทาดอยครั่ง อ๋อ แม่อมร แม่อมร ทาดอยครั่ง เจ้า เจ้า แม่ ครับ ฟังอยู่ ม่วน ฟัง ดี ครับ ม่วนเนาะ มันบ่จบเนาะ มันบ่จบเนาะ เณรเนาะ ครับ มันยาวจ้ะ โห ถ้า เจ้า จะเอาจริงๆ นะ ถ้าจะเอาจริงๆ นะ ปะโธ่ มันยาว แม่นละ มันยาว ธรรมพวกนี้ยาว แม่ก็ฟังมาตลอด ถ้าฉบับไผแจ้น่ะ ถ้าฉบับไผแจ้น่ะ สำเร็จ มันมีกาบเก๊ากาบป๋ายในตั๋วหมดอะ แม่ว่าใส่กาบนาวเต้าแม่ม่วนดีเนาะ แล้วมันอิดเนาะ เอ็นเนาะ โอ้โห บ่าเดี่ยวแม่ บ่าเดี่ยวนี่มันใค่อิดหน่อย แต่ว่ามันสิอิด สมัยก่อนนี่ ก็สมัยก่อนนี่เถาะ เอาเต๊อะ อย่างใดก็ได้ เจ้า แม่ฟังเณรเตศน์ก็ม่วนคือกั๋นแล้ว อันนั้น กั๋นอะ อย่างนั้นอะ กั๋นชูชกนั่นก็เจ็ดม่วน ครับ ชูชกอะ กั๋นชูชกแน่เนาะ ครับ เจ้า แม่คือกำลังใจ๋เณรเน่อ ครับ โดยเน่อ ครับ ขอบคุณแม่อมร ทาดอยครั่งเน่อ ไหว้สา ครับ เอาละ ช่วงแรกไว้ตะอี้ก่อน ช่วงแรกเฮาไว้ตะอี้ก่อน เดี๋ยวก่อนเน่อ เดี๋ยวเน่อ อาตมาขออนุญาต ช่วงแรกกำเดียว ก็เดี๋ยวต่อช่วงตี้สอง อาตมาจะมา อาตมาจะมาเล่าธรรมแล้วเปิดสายแหมใหม่ เอาเต็มตี้ สายแรก ขอบคุณสายพระดม ก่อนอื่นก็ขอขอบคุณคลื่น 89.50 พ่ออุดม พุทธวงศ์ เปิ้นได้ถวายเวลาหื้อกับครูบาอาจ๋ารย์ ถวายเวลาหื้อกับอาตมาภาพ สองรูปสององค์ ได้นำเอาธรรมก็ดี ได้นำเอาสาระต่างๆ มาเล่าเป๋นเวลา 1 ชั่วโมง ก็ขออนุโมทนาขอบคุณป้ออุดม แม่เทียมวัน แล้วก็ลูกเต้าเหล่าหลานเปิ้นเนาะ ปี๋ใหม่นี้มีแต่ความสุข มีแต่ความเจริญ มุ่งมาดปรารถนาสิ่งไหนขอหื้อสมความมุ่งมาดปรารถ